สวัสดีค่ะพี่น้อง ทั้งใกล้ทั้งไกล ประเทศนอกเมืองลาวเมืองไทยเฮาเนาะจ้ะเนาะ สบายดีกันซุผู้ซุคน มื้อนี้ยายสิมาต้มแซ่บ ต้มหมูค่ะพี่น้อง ต้มแซ่บหมู หมูลงจ้ะ หม้อก็เดือดแล้วแหละ ยายว่าสิต้มกินกับตำบักกอกจ้า มาเด้อค่ะ มาเด้อ มากินนำยายต้อมจ้ะ ยายตำพริกใส่ ให้มันรสแซ่บๆ ยายก็สิเตรียมหอมก่อน อ๋อ หิวแล้วติ เดี๋ยวยายกับข้าวก่อน เตรียมหั่นตะข่า หั่นหอมใส่จ้ะพี่น้อง หิว ก่อนอื่นยายก็ขอฝากกดไลค์กดแชร์ให้ด้วยจ้ะเด้อพี่น้องเอ้ย ไลค์กดแชร์ กดซับสไครบ์ กดกระดิ่งติดตามยายต้อมชุมแพแซ่บบ้านๆ นี่เด้อค่ะ เพื่อจะได้ชมคลิปใหม่ๆ ของยายจ้า ยายก็จะได้มีกำลังใจออกคลิปจ้ะพี่น้อง เป็นกำลังใจให้ยายต้อมนี่เด้อจ้าเด้อพี่น้องเอ้ย ยายก็สิเข้าไปเยี่ยมบ้านพี่ๆ น้องๆ คือกันนะจ้า ข่ายายก็ใส่แล้วล่ะ เหลือแต่ตะไคร้ หอมลงไปเลยจ้ะพี่น้อง ใบมะกรูด ข่ายายก็ใส่แล้วล่ะ เตรียมหอมลง ใส่เทิงอันนี่หลายอย่างจ้ะพี่น้อง ต้มให้มันเปรี้ยวๆ จักหน่อย ให้มันตำบักกอกกิน แอ่ม ข้าวงายจ้ะพี่น้อง นี่ยายบ่ได้ไปขายของ อยู่บ้านได้เฮ็ดกับข้าวเช้ามื้อนี้ ใส่ใบบักขามอ่อนนำจ้ะ แซ่บ ต้มส้มเนื้อหมู มีเทิงไส้ เทิงปอด เทิงอันก้อนอันนั้นมัน ยายเอิ้นบ่เป็น ใส่รสดี ใส่ชูรส จี่ ยายจี่บักพริกหน่วยตำใส่นำ จี่บักพริกหน่วย พริกสด พริกแดง รวมกันจ้ะพี่น้อง มาเด้อจ้า มาเด้อ มาแซ่บนำยายต้อมค่ะ กินข้าวงายนำกันพี่น้อง แซ่บแบบบ้านๆ เฮา ใส่ซอสจักหน่อย แล้วก็มีน้ำปลา เดี๋ยวยายเอาน้ำปลามาใส่ค่ะ น้ำปลาหน่อย เกลือ อันหมูนี่ยายก็ต้มก็ลวกไว้แล้วล่ะค่ะพี่น้อง นี่ น้ำแรกยายต้มถิ่ม นี่ยายก็มาซอยต้มแซ่บต้ม อันนี้ ทั้งเนื้อทั้งหยังน่ะจ้ะ มีหมูสามชั้น มีอันปอด มีนั่นรวมๆ กันค่ะพี่น้อง ปรุงเลย เดี๋ยวยายชิมมันก่อน มาเด้อจ้า มาเด้อ มาแซ่บๆ นำยายจ้า แซ่บแล้วค่ะพี่น้อง ส้มน้อยๆ เผ็ดน้อยๆ มาเด้อจ้า มาเด้อ กินข้าวเช้านำยายค่ะพี่น้อง ฝากกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งติดตาม ยายต้อมชุมแพแซ่บบ้านๆ เด้อค่ะเด้อพี่น้อง ไปแล้วจ้า หวัดดีจ้า สบายดี สุขภาพแข็งแรง ร่ำรวย ร่ำรวย ซุผู้ซุคนเด้อค่ะเด้อ ไปแล้วจ้า